ও পুত, এখান রাইত রে বা থাকবার জাগা খান্তা দেও। আমি কাইল সকালে ডাক্তর দেখাইয়াউ যাইমু গিনে। ওই রে পুত, তোর বাপে হারা রাইত খাওয়ানির জ্বালায় ঘুমাইতা পারইন না। সকালে সুজা অইয়া আটতা পারইন না, এমনে তেরা অইয়া আটইন, বুকর বেদনায়। একটা রাইত থাকার সুযোগ খান দেস না নে। সকালে তোর বাপরে ডাক্তর দেখানির বাদেউ যাইমু গিনে রে পুত। আম্মা, আচ্ছা বুঝলাম না, তুমি অউ কিতা মাত মাতো? আব্বায়ও যে মাতইন, বয়স্ক মানুষ, ইখান বুঝা উচিত তো। আমার ইবা একটা রুম মাত্র, আমার অফিস থাকি আখতা যেছা মানুষ আইয়য়, আইয়া হারলে থাকার জাগা দেওয়া লাগে। কুন সময় কে আইবো, কুনু ভরসা আছে নি? তুমার তানরে যে ইনো জাগা দিতাম আমি। আব্বা আম্মা, আপনারা অখন মাত মাতইন, আগুনেও সইতো না, পানিয়েও সইতো না, আকাশ পাতাল ব্যবধান। ও বেটি মাই, কুন দিন কুন কথাখান কইলাম, আগ্নে সইল না, পানিয়েও সইল না গো মাই। ও পুত, তুমার হউররে ডাক্তরখান দেখাইয়াউ গেলাম গিনে রে গো পুত। আমরা মা বাপর দাবি লইয়া আইছি না, ঠেকিয়া আইছি গো মাই। এরে, তুমি কার লগে মাতো, হে? কার লগে কিতা মাতো? যেগুরে পেটো ধরছো, মাতলে হগুর লগে মাতো। কানো খাইবায় মাতরায় কেনে? ও হুনরায় নি, তুমারে পেটো ধরছইন, তুমি মাতো, আমি পাপ করিলিছি মাতিয়া। অইছে, অইছে, মাতিও না, আমি দেখরাম। আব্বা, অউ একটা কথা কইলা আব্বা, এমন একটা কথা কইন, আপনে যখন ইনো আইছইন, তে আইবার সময় তো পথো কাজলির বাড়ি পাইছইন, হনো উঠি গেলা না কেনে, অতখান কষ্ট করি আইলা। আচ্ছা, আইছইন বালা কথা, আমি টেকা পয়সা কিছু দিমুনে, ওষুধ করাইতা, হনো থাকিয়া করাইলিবা। অয়, অয়, অউ বায়দি আইছইন যখন তে কাজলির বাড়িত উঠি গেলা না কেনে? বক্করর মা, আমার বায় চাইরায় কেনে তুমি? তুমি বুঝো না, তুমার ফুয়ার সুবিধা অসুবিধা খান্তা বুঝো না, তুমি আবো বই থাকছো হে। তুমি কি জাতর মা যে ফুয়ার সুবিধা অসুবিধাটা বুঝো না? তুমি অত বেহায়া বক্করর মা, উঠো। ও গো মাই, অউ গাট্টি ইগুত কিতা? দুখান পুরান কাপড় গো মাই। ছি, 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 আপনার শরমও নাই? অউ কাপড় পিন্দি আপনে বারই গেলা কিলা? ওই গো মাই, ওই, ওই, ভুল অইছে ই কাপড় পিন্দি আওয়া। আসলে আল্লার ওয়াস্তে মাফ করি দেও। ও বক্কর, জি, বাবা। এরে, অউ চাইরটা বিরইন চাউল আনছিলাম রে পুত কষ্ট করিয়া। অগুইনতা খাই, আমার কাজলিরেও দিছি না। আচ্ছা, ঠিক আছে আব্বা, অউ বস্তা থইয়া যাউক্কা গি, আমরা বস্তা থইয়া যাইতা কিতার লাগি, হে? অগুইনতা খাইয়া কুটার বাগি অইতা নি, হে? খুদ খাইয়া বুক নষ্ট। লাগতো না আব্বা, লইয়া যাউক্কা। যাই, হুনছো নি? হুনছি। চলো, চলো, চলো। আব্বা। যাই রে পুত। তে যাউক্কা, আর পয়সা, ডাক্তরির পয়সা অগুন নেউক্কা। না রে বাবা, না, না, না। পয়সা লাগতো না, মনো হয় আর ডাক্তর দেখানি লাগতো না। আমার বেমার মনো হয় ভালা অইগেছে, কারণ তুমি যে ঔষধ দিছো রে পুত, আর ডাক্তর দেখাইয়া কিতা করতাম, আর ডাক্তর লাগতো না, আর ডাক্তর লাগতো না। উঠো। ঠিক মতো খাওয়া দাওয়া করিও রে পুত। আমি নামাজ পড়িয়া দোয়া করমু, আল্লায় তুমারে আরো বড় বানাইতা, আরো বড় পুত। শান্তিতে থাকো, সুখে থাকো। না, আমার বৌমা আছইন, ই বেটিয়ে দেখিয়া উনিয়া রাখবা, খাবাইবা। ঠিক মতো আইও। বেটিয়ে দেখিয়া উনিয়া খাবাইবা। আইও, আইও, কান্দিও না, কান্দিও না, আইও। আল্লাহ হাফেজ। যাও গো, আমার চিন্তা করা লাগতো না। দেখছো নি, হ্যাঁ? তুমার মা বাবার শরম হায়া না কইয়া অনো আইয়া উঠি গেছে। মনো করছে নি রাজার ভান্ডার থোয়া আছে। একটা কথা কইলা তুমি, মা বাপ ফুয়ার বাসাত আইতা ইনো কওয়া লাগে নি? আইছইন অউ বলে আইছইন নাকি? বুঝলাম না, হ্যাঁ? বিয়ার আগে তো কইতা তুমার কুনু কই। একবারটা কিতা বার অইয়া দেখের না, মা বাপ যাইরা। বদুয়া দেই না। ফুয়ারে বদুয়া দিরাম না, আল্লায় ফুয়ারে সুখী করউক্কা। আল্লায় সুখী করউক্কা। অয়। বউ লইয়া সুখে শান্তিতে বউ লইয়া সুখে শান্তিতে থাকো। সুখে শান্তিতে থাকো। আইছলাম বড় আশা করিয়া। ও যত শখ করিয়া আনছিলাম, আগুইনও রাখো। দেখরায়নি বক্করর মা? হে? ইয়া মাবুদ, কত বড়, কত বড় বিল্ডিং একটা বানাইছি, ইতা আদমে পারতো না। ইতা নিশ্চয় দেওভূত। দেওলাই ছাড়া ইতা কাম আদমে করা সম্ভব নায়। ঠিক কইছো তুমি। কিভাবে উঠলো কিলা, হে? ইয়া মাবুদ, দেখরায়। ওই বানাই, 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 নাই নি। এরে, হে? তো উঠোন কেমনে দিয়া তে? ও, উঠার পথ তো দেখরাম না। হ্যাঁ? ও, দেখরাম তারা চাইরা, আই তো আমরারে দেখিলিছে মনে হয়। ওই। এলা, এলা, এরা কেমনে উঠলা, কেমনে উঠলা এরা, হ্যাঁ? ও, জুনাত বেতন হয়ে গেছে, হ্যাঁ? সাইড সাইড, side সাইডে। চাই। আও, আও। এরে, হ্যাঁ? দেখো চাই, তুমি ইনো পানি কেনে দিলায়? মসজিদো নামাজ শুরু হয়ে গেছে, তুমি নামাজো যাইতায়, ইতা কিতা আরম্ভ? রাখো তে, ও দেখরায়, আই গো গোসা। ও, তো চাই নি তা। আমার কথা বুঝো তে। আবে। বালতি আনতাম না নি? তুমি নামাজো যাইতায়, তুমি এখন দরকার আছে নি লেম্বু গাছো পানি দেওয়ার? হ্যাঁ? ও পাতা অলদি অইছে না নি? এগু অলদি না নি পাতা? তোমার চোখে কিতা কম দেখো নি? ও পাতা দিও সব অলদি অই যায়, তে কিতা গাছ আর গাছ থাকবো নি? মরিয়া তো জই যাব। হুনো, ইতা কাম আমি করমু নে, তোমার কাম করা লাগতো না। তুমি নামাজো যাও, নামাজ পড়িয়া আও, তারপরে তোমার লগে মাত আছে আমার। নামাজ আরম্ভ অই গেছে। কিতা মাত? কিতা মাত অখন মাতি তো। নামাজো লেট অর না? কিতা মাত অখন মাতি? অখন কিন্তু ওই কিতার পাতা, কইলজার পাতা না, ও সামিয়া বাড়ি আমি যাইতাম পারতাম না, তো, আমি কইরাম না কুনু কিছু পাতা আনতায়, তো কিতা? বা কিছু করছো আনতায়। অখানো কইরাম। তুমি যদি একটু আমরার বাড়ি যাইতায়, তে চাইরটা উরি দিলাম অনে। উরি গাছর মাঝে যতটা জুফিয়া ধরছে, ইয়া মা, অত উরি যদি গাছো থাকে, নষ্ট অই যাইবো। অউ কইরাম আব্বা আম্মারে যদি দিয়া আইতায়। ইয়ালে ইখান তো দিয়াইমু, তুমি যেলা কইরায়, আমি বুঝছি, আমরার বাড়ি যাইতায় যখন কইছো, আমি বুঝছি মনে হয় আমার হউর বা হড়ি মনে হয় কুনু বেমার উমার, আমার জানে সাত তরি উঠছে। দেখো, আর কথা আর কু কথা খালি ডাকিয়া লইয়া উঠো। তোমার কথায় বুঝা গেছে, আল্লাহ মাবুদ। আচ্ছা, কও না, যাইবায় নি? আজকে না, কালকে যাইমু, কালকে। তুমি কালকে কইমু, কালকে কওয়াত গেলে পরশু দিন কইবা। কালকে আমি নিজে উরি পারিয়া কতটা নিয়া দিয়াইমু। হ্যাঁ? পানি দিলে, পানি। মনো থাকবো তো। আচ্ছা, হুনো, পানি আমি দিমু নে। তোমার বহুত কাম আছে। পানি আমি দিমু। তুমি হুনো, কও যাইবায় তো? যাইমু তো, যাইমু। তোমার নু নানান কাম লইয়া বিজি থাকো তুমি। কাছ থাকি লেম্বু আর চাইরটা দিলে। আচ্ছা, আমি লেম্বু লইয়া দিমু নে, সবটা রাখমু নে। আচ্ছা। তুমি যাইবায় তো খালি, অখান আমারে খালি কও, তুমি যাইবায়। আচ্ছা, কাজলি, আমি কিন্তু না করছি নি। আগে নমাজো যাইগি, নমাজ আরম্ভ অই গেছে, জামাত আরম্ভ অই গেছে, নমাজো যাইগি আগে। আমি তো কইছিলাম, জমাত আরম্ভ অই গেছে, তুমি যাইতায়। আচ্ছা, যাইরাম। এ রে, রে, পানি দাও তো, সব একবারে টাটা ফুটকি একবারে আটা। আচ্ছা, আমি দিমুনে, আমি দিমুনে পানি, যাও তো। দেখছো, গেরান, দেখছো, ফাটা মাঝে গেরান। ইস, আল্লাহ, মানুষটারে লইয়া পারি না। এখান কথা নি হুনাইতাম পারি। তাইন যেখান কইছইন অখানো। আল্লায় জানে, উরি ইগুন লইয়া যাইবা নি না যাইতা না। তাইন জানো না, তানর আল্লায় জানো। কইছইন তো যাইবা। মনো থাকবো নি, মনো থাকতো না কিবা। তে আমারে হুনাইলা। ওই তো, ও ছোট বালতিত পানি আনছো। তে তো আরো বেশি করি পানি আনতাম। যাতে লেম্বু গাছো লাগে। লেম্বুও খাইলাইতা, পানিও দিলাইতা। ইবায় তো ছোট বালতি। ই পানি কিতা অইবো? আরো পানি আমারও আনা লাগবো। ও বক্করর মা, আমার তো মনে মানের না, কিলা কাজলির বাড়ি যাইতাম। কেনে, কিতার লাগি? কিতার লাগি বুঝো না নি, হ্যাঁ? কুনু কিচ্ছু অইলেউ, জিনিস খাওয়ার অউক আর ফিন্দার অউক, ফট করি ফাটাই দেও বক্করর বাড়ি। ই তার আছে, এর বাদেও তারে দিতায়। আর হিগুর নাই, হিগুরে দিতে রাজি নায়। কত আশা করি আইছলাম একটা রাইত থাকমু, কই একটা রাইতও তো রাখলো না। হ্যাঁ, দিলাইলো, দিলাইলো খেদাইয়া। কুন মুখে অখন কাজলির বাড়ি যাইতাম? কত আশা করছিলাম ডাক্তর দেখাইতাম, অউ দেখাইছি ডাক্তর। এরে, পিছর কান টানিয়া সামনে আন্ডায় কেনে? দেখবায় না, আমার দামান, আমার দামান আরো হাজারো অইলে কিতা অইলো? আমরার লাগি জান দামান্দর। আমরারে পাইয়া কত খুশি অইবো, দেখবায় না, কিতা খাওয়াইতো, কিতা না। ওই, অখানউ তো। ও বাবর সংসার, হিলান পয়সা কড়িও নাই, ও কিতা খাবাইতো, কিতা ফিন্দাইতো, গিয়া লাগি যিবো ঋণ করা। তুমি চিন্তা করিও না, দেখবায় নে দামান্দর বালা জ্ঞান আছে, বুঝছো নি? আর আমার ফুরি, আমার ফুরিরে না দিলে কিতা অইবো? দেখবায় নে আম্মা আব্বা কইয়া জান দিবো আমার ফুরিয়ে। না, হি ঠিক আছে, আব্বা আম্মা কইয়া জান দিবো, দামান্দেও জান দিবা। দামান সিধা অইলে কিতা অইবো? হেমনে মোটামুটি হিগালা কিলা আত্মীয়তা করা লাগে, আত্মীয়রে কিলা সম্মান করা লাগে, হউর হড়ি মা বাপরে, ইতা অবশ্য আমার দামান্দর আছে। অয়, তুমি আর ফুয়ার কথা চিন্তা করি মন খারাপ করিও না, বুঝছো নি? ফুয়া, কত কষ্ট করলাম। কিতা করবা, আমরার তকদিরর মন্দ, বুঝছো নি? অউ দিন দেখার লাগি তো ফুয়ারে অত আদর সোহাগ করছিলাম। ফুয়ার বউ পাইয়া মা বাপ ভুলি গেছে। আর কিতা করবা, আটো যাই। চিন্তা করিও না, ফুয়ার বউ, এই রঙে দিন যাইতো নায়, বুঝছো? দিন বদলিবো। হুনো, হুনো, ইতা পারে না। ফুয়ারে অভিশাপ দিও না, যততার পর আমরারউ তো বাইচ্চা, ইতা পারে না, পারে না। অভিশাপ দিরাম না বক্করর বাপ, মনো। ভাই, অত দিনে দেশো আইলা, বিয়া শাদি করতা না নি? আইছি তো গো ভাবি, অউ উদ্দেশ্য, এখান বিয়া শাদি করতাম, কিন্তু চাইরোবায়দি তো চউখ গাড়াইরাম ভাবি, বুঝছো নি? হাছা এখান কথা কইতে কিরা, ও ভাবি, তুমার বইন আছে নি, ছোট বইন? না রে ভাই, আমার তো ছোট বইন নাই, কিন্তু তুমি আমার ছোট বইনরে দিয়া কিতা করতায়? তুমার ছোট বইন থাকলে অবশ্যই তুমার লাখান অইলো নে ভাবি। মানে? মানে তুমার লাখান আমি একটা বউ তুকাইরাম ভাবি, অত সুন্দর, অত সুন্দর তুমি গো ভাবি। দেখো না কেনে ডাইন বাউ তুমার লাখান অইলে একটা পাও নি। ভাই হুনো, আমার লাখান পাইতে গেলে তুমি বিদেশো পাইলায় অনে, দেশো তুকাইলায় না অনে। তুমাতানর চউখ উপরেদি গেছে গি, বুঝছো নি? বিদেশ বাড়ি সুন্দর সুন্দর ফুরিন দেখিয়া দেশো অখন বালা লাগে না, হউ কথা কও। না গো ভাবি, আইছি মান থাকি মনে কয় এক লাখ কইয়া আছে খালি কইনা দেখার তো। যেনো যাই, এগুর নাক চেপা, এগুর কান চেপা, এগুর মুখ হবায়, এগুর মুখ হবায়, এগুর চউখ হবায়, এগুর চউখ হবায়। বুঝছইন? অতা করি করি 1 লাখ গেছে। ওই যে বেশি দেখিলাইছো, এর লাগি তুমার চউখ গেছে গি, বুঝছো? হুনো, অত বেশি তুকাইলে দেখবায় না নে, কালা এক বেটি বিয়া করছো, আর নায় আরো কুনু বেটার বউরে বিয়া করছো। না, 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 না ভাবি, আমি তুমার দেওর কিন্তু, আমি ভুলেও ই ভুল করতাম না, বুঝছইন? আমি ভুলেও ই ভুল করতাম না, কেনে জানো নি? আমি সব সময়, অল টাইম কিন্তু শিয়ানা মাল। তুমি ভুল করতায় না, দেখিও ভুল অইয়া নি তুমার উপরে পড়ি যায়। না, না ভাবি, আচ্ছা রে, এখান কথা কছাইন, মন থাকি কইবায় তো। কছাইন ভাই, কিতা কইতায়? তুমি কিন্তু বিশ্ব সুন্দরীর পর্যায়ে পড়ো, বুঝছইন? বিয়ার আগে কেমন ফুয়াইন তুমার পিছে বুঝে। দূর ও দেওর, কিতা যে কও না নি তুমি। আমার পিছে কেনে ফুয়াইন? কুনু সময় নাই, ইতা কুন্তা নায় রে বা। না, না ভাবি, আসিয়ে বুঝা যার, আসিয়ে বুঝা যার, কিতা একটা আছে। না, না। কও না। তেমন কয়েকজন না, একজনও আছলা। খুব বালা পাইতাম, আমারেও খুব বেশি বালা পাইতা। এখন কই, এখন কই? এখন আর কই? বিদেশ। গেছলায় গি নি বিয়ার আগে, ভাগি গিয়া? না। দূর ও দেওর, তুমি যে কিতা ঢং লাগাইছো। আমি যাইতাম কেনে? গেলে কিতা আর ইনো থাকলাম অনে? না, হে তুমার প্রেমো হাবুডুবু খাইবো, তুমারে লইয়া যাইতো না, ইখান কুনু কথা নি? না, না, ইলা নায়। আমরার শেষ পর্যন্ত বিয়া অইছে না। তাইন লন্ডন গেছইন, লন্ডনি ফুরি পাইয়া বিয়া করছইন। আর আমার আর কপাল, হয়তো তুমার ভাইর ঘরো। হউয়ার ঘর কররা, সিধার ঘর। ইয়া, ইতা কি জাতি মাত? তাইন যদি হুনইন, মনো কষ্ট পাইবা। মনো কষ্ট পাইবা, ঠিক আছে। তুমার মা বাপে কিতা বালা একটা দামান দেখিয়া দিতা পারলা না? অউ সিধা গলা তুমারে জুলাইলা। হুনো, সিধা মানষর ঘর যে করিয়া তুমার লাখান কইনা পাইলে আমি 20 লাখ টেকা মোর দিয়া এই মুহূর্তে জাগাত এক পায়ে দাঁড়াইয়া বিয়া করলাম অনে। তুমি জানরায় না ভাবি, তুমি কিতা? অইছে রে ভাই, আর পাম দিয়া ভাবিরে ফুলানি লাগতো না, যথেষ্ট ফুলাইছো। ভাবি, ভাবি, ফুলাইরাম না, ফুলাইরাম না। আচ্ছা, এখান কথা কছাইন হাছা করি। অউ যে ইতা বিয়ার আগর ঘটনা, ইতা তেরা ভাইয়ে জানইন নি? মনো অয় না, আমার মনো অয় না। পাগল অইছো নি ভাই তুমি? তান ঘর যে আমি কি হালতে করাম, ইখান আমি জানি, আমার পরিবারে জানইন, আর আল্লাহ ছাড়া আর কেউ জানইন না। কিলা কইলায় তানরে কই দিমু? তানরে কইলে উপায় রাখবা নি আমার? কিতা কইলায়? একটা কুলু পাইছি। হ্যাঁ? কিতা কইলে? কুলু? কিওর কুলু? না, না, আমি যে একটা কথা জানলাম, যেটা তেরা ভাইয়ে জানইন না ভাবি, ওটা আমি জানলাম। আমারে কিন্তু তুমি বিশ্বাস করো, এটা প্রমাণ দিলাইলায় তুমি ভাবি। অয় রে ভাই, যথেষ্ট বিশ্বাস করি। ভাবি, তোমার মোবাইল টোবাইল আছে? Mobile number? ও তো আছে ছোট মোটো একটা। তাইন দিয়া রাখছইন, বিপদে আপদে আর কি যোগাযোগ করি। দেখবায় নি ডাইন বাউ তুকাইয়া তোমার গাঁও? আচ্ছা, পাইলে আমি জানাইমু নে। না, মন থাকি কও পাইবায়। ইয়া আল্লাহ রে ভাই, এমন অবস্থা লাগাইছো, হাজম নিমন লাগে, আজকেও বিয়া বইছি। তোমার চোখ অইতো, তোমার নাক অইতো, তোমার ঠুট অইতো, তোমার মুখ অইতো। এক কাম করো, দেখো পারো নি আমার লাখান স্যাম্পল একটা বানাইতে। অর্ডার দি বানানির জাগা নাই তো, নাইলে বানাইলাম। হুনো চাইন মাত। আচ্ছা রে বাবা, যাও চাইন যাও, তুমি আমার সময় নষ্ট করো না, ঠেলাও কোনে ভাবি, কাম করবা তো সারা জীবনে ঠেলা, ওই যে খালি করবা। আচ্ছা। আইলাম, কতদিন আইলাম, তোমার বাড়িত আমি আইনি করতে হবে। যাও গরম চা নাস্তা খাইয়া যাইবায় না। চা খাইতাম না, তোমার লগে মাতলে আমার পেট। ই তো আরো ঝামেলাত পড়লাম না নি তোমারে লইয়া কছাইন। ঘরো আইতায় না, অনো বইয়া মাততায়, আমি কাম কাজ করতাম, আমার তো কাম আছে। কইনা এটা দেখিলাও আমার লগে, তোমার ঘরো আইয়া হামাইমু, বইমু, খাইমু, সব তা খাবো, বুঝছো? আচ্ছা, ঠিক আছে। আমি দেখমুনে, চেষ্টা করমু তো কইছি। আমি কিতা কই কানেদি যায় না নি? তুমি খালি কইলে অইবো নি? তুমি খালি কইলে অইবো নি? আমি কতখান বেতন পাই, কতখান ইয়ে করি, ইতা চিন্তা করিয়া তো আমার রাখতে অইবো বাসা। তুমি খালি চাইলেও কিতা 20-25 হাজার টেকা দি বাসা রাখিলে অইবো নি আমার? তুমি কিতা চাও নি, হে? আমি নতুন ডিসিশন নিতাম? কিতা নিতায়? কিতা ডিসিশন নিবায় তুমি? কিতা নিবায় গি? আমারে অত থ্রেট দেও কিতা? আমি বুঝলাম না। থ্রেট দিরাম নায়, যে সময় ডিসিশন নিমু, অউ সময় না বুঝতায়। নেও, তুমার যেখান ভালা লাগে নেও, কিন্তু আমি যেখান কইছি, আমি আমার সিদ্ধান্তত আছি। আমি যেটা পারতাম নায়, ইটা আমি মানমু কিলা? তুমি কুনটা পারবায়, কুনটা পারতায় না, ইটা আমি তুমারে দেখাইয়া দিমু। হ্যাঁ? তুমি কিতা চাইরায়? তুমি কিতা চাইরায়? উপরে পড়িয়া আবার ঝগড়া করতায় নি আমার লগে? তুমারে যেহেতু আমি বুঝাইয়া কইলাম, তুমিও তো ই সংসারর একজন মানুষ, তুমিও তো রুজি করো, আমিও রুজি কররাম, দুইজনর রুজি দি মিলাইয়াও তো আমরা চলতাম অইবো না কিতা? না আমার উপরে তুমি এক্সট্রা চাপাইয়া দিলাইতায় আর আমি মানিলিতাম? খেয়াল বড় খারাপ তুমার। আমার খেয়াল খারাপ? কতটুক খারাপ নায় নি, চরম পর্যায়ে আমি তুমারে বুঝাইমু। আমি যে বাসা দেখিয়া আইছি, কালকের ভিতরে যুদি ই বাসা না রাখো, তুমার লগে আমার সংসার করা আর সম্ভব না। এ? কিতা কইলায়? আমার লগে তুমার সংসার করা সম্ভব নায়? বাহ, ভালা অইছে, আরো ভালা অইছে। আমি কিতা তুমারে খুব তেল মারমুনি বুলে না, তুমি আমার লগে সংসার করো। ই কয়েক বছরে আমার শিক্ষা অইগেছে, আমার বুঝ অইগেছে, তুমি আমারে কতখান রাখছো এবং কতখান রাখবায়। ঠিক আছে, তুমি যে সিদ্ধান্ত লইবায় ওটাও ভালা। আমিও তুমারে একটা কথা কইলাই, আমার আর ই বাসা দেখা গিয়া সম্ভব নায়, অত টেকার বাসা আমি আমার বোঝা লইতাম নায়। বাবা, বাবা, তুমার তো মুখেদি দেখিয়ার খালি ফুল ফুটে। বারই যাও, এখন ই ঘর থাকি বারইয়া হউ রুমো যাও। কালকে সকালে যুদি মত পাল্টাইতে না পারো, কইয়া দিলাম, তুমার যেতা যেতা আছে সবতা লইয়া বারই যিও। আর যুদি মত পাল্টাইতে পারো, অনো থাকবায়, মনো থাকে জানি। তুমি তো আমারে একটা খাবত ফালাই দিলায় লাগে। তুমি আমারে যে কন্ডিশন দিছো, আমি তুমার কন্ডিশন রাখতাম পারতাম না। আমি রাইত থাকমু ঠিকউ, কিন্তু সকাল থাকি আর তুমার লগে আমি নাই, এক ছাদর নিচে আর থাকা যাইতো না। তুমি কিতা মনো করছো না কিতা যে তুমি কইলেও থাকমু আমি? এক ছাদর নিচে থাকতে পারতাম না। বড় বড় মাতবো, আবার থাকতা তাইন আমার লগে। আর ইনো থাকা লাগতো না, কাইল যাইও গি তুমার সবতা লইয়া। বিদেশি, কিতা খবর? তেরা ভাই, কিতা খবর? না, ভালা আছো নি? ওই তো। কই গেছলায়? ওই তো গেছলাম তুমার বাড়ি। আমরার বাড়ি? ও আচ্ছা, আচ্ছা, আচ্ছা। তো কিতা খবর? ভালা আছো নি? ওই বাবা, তুমার বাড়িত গেছলাম। ও তেরা ভাই, যে ভালা এক খবর পাইছি রে ভাই, বুঝছো নি? তা কল্পনা করতাম পারতাম না। আচ্ছা, ও তেরা ভাই, তুমি যে বিয়া করছিলে, না নি? ভাবির কেউর লগে সম্পর্ক আছিল, তা খবর উবর জানো নি? বিয়ার আগে নি? ইয়া মাবুদ, এ রে আকরাম ভাই, তুমি ইতা কিতা কও? ভাবির সম্পর্ক থাকতো, আমার বউর সম্পর্ক থাকতো, কুনুদিন না, বিলকুল খালাস আমার বউ। চান্দর কিন্তু কলঙ্ক আছে কিন্তু, ইতা ব্যাপারে আমার বউর এক ফুটা কুনু কলঙ্ক নাই ভাই। তুমি যে সিধা মে, অউ সিধাউ রইবায় সারা জীবন, বুঝছো নি? তুমি আর জীবনে ভালা অইতায় নায়। কারে কইরায়? তুমারে কইরাম মিয়া। কেনে? আমারে কইরায়? আমার কাছে সব নিউজ আছে তো। ভাবির আগর প্রেমিকা কুন জাগাত আছে, ইখান আমি জানি। বুঝছো নি? তান বিয়ার আগে কিগুর লগে সম্পর্ক আছিল, সব খবর আমি জানি। তুমি সিধা মে, তুমি সিধা, সিধা। টুকরা টুকরা করিলিমু তাইরে কাটে, টুকরা টুকরা করিলিমু। আমার বউ ইয়া তাইর সম্পর্ক কবে, বিয়ার আগে না পরে? বিয়ার আগে বা বিয়ার আগে। এখন ইতা দি কিতা করতায়? ঘরো আনিছো, কুনু রকম চলি যাও, জুড়া। না, না, ইখান তুমি কইতে অইবো। আমার বউর সম্পর্ক থাকবো, আর আমি কইতাম পারতাম না, আমি তাইরে লইয়া ঘর করমু, ইতা না। চুল মুঠিত ধরিয়া এক লাত মারমু কমরো, একেবারে বদিগুনাত ফাটাই দিমু। কওছেন কিতা জানো? গেছলাম তুমার বাড়ি মুখা, বুঝছো নি? গিয়া ভাবির লগে দেখা। ভাবিরে কইলাম, "ভাবি, কিতা কররায়, ভালা আছো নি?" ভাবি আমারে বিয়ার কথা জিজ্ঞা কররা। আমি কইছি অবশ্য বিয়া করমু ভাবি, ভালা সুযোগ সুবিধা মতো পাইরাম না। তো ভাবিরে জিজ্ঞা করলাম, "ভাবি, তুমার বিয়ার আগে কেউর লগে সম্পর্ক আছে নি?" ভাবি পয়লাউ হাসি মারিচ্ছেন। আমি কইলাম, "ইয়া পাকিস্তান, তাইলে তো ইনো কাহিনী কিতা আছে?" কিতা কইছি বুঝছইন? এখন ভাবি হাসি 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 কইলা যে, "ভাই, বিয়ার আগে আছিল একটা তান সম্পর্ক, বুঝছো নি? তান অউ এলাকারউ সম্পর্ক আছিল, তে ইকে তানরে ডোজ দিলাইছে, ডোজ দিলাইছে কিতা জানো নি? ইগু লন্ডন গেছে গি তানরে বিয়া, আরোগুরে বিয়া করিয়া। আর অউ তো বাদে তাইন টই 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 কররা, বাদেউ তুমি সিধার গলাত তাইন ঝুলছইন, বুঝছো?" পাকিস্তান কিতা কইবা? হিন্দুস্তান, আর কুনু স্থান আছে নি? ইয়া মাবুদ, কারবারি ঘরো দুমছি, তাইন অলা অইছইন নি? আচ্ছা, আমার লগে যে শিকার অইলো না, আকরাম ভাই, কারণটা কিতা? তুমার লগে তাইর সংসার না নি এখন? ওই। এখন তুমার লগে যদি তুমি মাইতা মাতাতে তুমি কথায় কথায় তাইরে কথা দিবায় না কে মুখে? ইয়া আল্লাহ, অখন কিতা ছাড়মু নি? অখন কিতা ছাড়মু নি? থাবড়ার লগে খালি রে ভাই, মাথা ঘুরবো। হুনো, হুনো, এখন ইতা গাঁও হুনানিত যাইও না, গাঁও হুনানিত গেলে তুমার ইজ্জত লইয়া টান পড়বো। এখন তুমি যেবলা ধরবায়, বালা করি দুইটা দিও, টানাইয়া দুইটা দিও। টানাইয়া। ও, কিন্তু গাঁওর মানষর বুঝতে দিও না। বালা। ও, বালা দিবা, হ্যাঁ। ইয়া, পারবায় নি? মাবুদ। হিদিনকু বা, হিদিনকু খালি কিগুর যে, জোর বাবুলর ঘরো গেছিল কি নানি, লাত মারি ফালাই দিছি খাট থাকি। বাইর হালিন উলিন আছে নি? আমি হালিন তো না রে বাবা, ইতা চাচা ঘরর বাইর, ওটা, ইতা আছিল, ইতা আমি থাকিয়া কিতা, ইতা দেখিয়া কিতা অইতো। আমি হালি দিয়া কিতা করতাম রে বাবা, আমার গু দেখরায় নি, টুঙ্গা খাওয়ারির ফুড়ি, বিভিন্ন জাগাত টুঙ্গা খাই আইছে রে ভাই আমার ঘরো। না, ওখান কইরাম। ভাই, ওখান কইরাম। ভাই তো আইছি না রে, বিদেশ থাকি, বাপরা কদিন ধরি। বাটে বলে, বেডে বলে পড়েন না। ভাই, দাদা, তোর গু তোর কুনুবায় থাকি মিলা। আমার গু টুঙ্গা ওরা কোন থাকি আনিলিছি বা। ইকু তো প্রেম করছে। তুমি তো কোনো প্রমাণ পাইছো না নি? আমি কিতা প্রমাণ পাইতাম, সিধা মানুষ, আমি প্রমাণও নাই রে ভাই। আচ্ছা, ঠিক আছে, তোমার লগে পরে কিন্তু দেখা অইবো। বিদেশি লিপস্টিক ইতা ভাবির ইতা দেশি না বিদেশি লিপস্টিক ইতা? মাঝে মাঝে তো মার্কেটো যায় বা, মার্কেট থাকি ওটা আনে বা। না, ওগুর লগে কুনু সম্পর্ক আছে? এমন অইতে পারে কুরিয়ারে অগে পাঠায়। আর ভাবিয়ে তোমার মার্কেটর কথা কইয়া যায় গিয়া লইয়া এখন। তাইর মাইরে পাকিস্তান। ও তেরা ভাই, হ্যাঁ? মারলে রে। যেলা গাউলা মানষে হুনইন না, ওলা মারিও। টিকনি মারি ধরি, টিকনি মারি ধরি, তার কল্লা কত সাউন্ড বার অইতো না, সাউন্ড বার অইতো না, আমার বাড়ি মারিও। তুমি লাগালাই থাকো না। না বা, তুমি আমার গাউর ভাই। দেখিও কিন্তু, তাই জীবনে বউ অইতা না রে ভাই, বললাম। তুমি কিন্তু আমার গাউর ভাই, কেন আগে কইছি। ওই, ওই। আস্তে যাও, আস্তে যাও। ও কাজলি, কাজলি গো। আল্লাহ। ও কাজলি। আম্মা, আব্বা, তুমি তাই? তুমি তাই দেখি আমারে না কইয়া আইলে? ফোনও তো দিতে পারতায়। না গো মাই, আমরার ওটা আছিল ফোন। কই আইলাম, দুখান দিন অনো থাকমু, আর একটু ডাক্তার দেখাই। ও আব্বা, ই কিতা কইলায়? দুখান দিন থাকতায়, তোমার দামান্দে মানবা নি? তাইন এমনেও চিল্লাচিল্লি করইন আমার লগে, যে কেনে আব্বা আম্মা আইন না, আইয়া থাকইন না কেনে? অত বড় বাড়ি কার লাগি? দেখছো নি? আমি যে কইছলাম আমার ফুড়িয়ে খুব খুশি অইবো আমরারে পাইয়া, হ্যাঁ? ওই, ওই, খুশি অইবার কইছলাম, একটু ডাক্তারও দেখাইতাম আর কি। কুনু সমস্যা নাই আব্বা, আমার বাড়িত আইছো, যে সমস্যা আছে, কুনু সমস্যা না, তাইন আছইন, তাইন দেখিয়া দিবা নে। ওই, ওই। বেটায় মানবা নি তে? মানতা না কেনে আম্মা? ই কিতা কইলা? আমার থাকি তাইন আরো বেশি চাইন। আপনারা আইয়া থাকতা, খাইতা, সব সময় চাইন। বুঝরাম গো মাই, আল্লায় দামানরে মন দিছইন অইলো ধন দিছইন না। একটা ডাক্তারর ভিজিট 1800 টেকা, যে দিবার হে দিল না। অততা মাতো কেনে, হ্যাঁ? অততা মাতার দরকার কিতা? কে দিল না আব্বা? আম্মা, আব্বা ইতা কিতা কইন গো? তোর বাপর মাথা গো মাই ঠিক নাই, কুন সময় কিতা মাতইন তার কুনু স্টেশন নাই। ও আব্বা, যে সমস্যা হোক না কেন, আমারে খুলিয়া কইবা, আমি তো আছি। আও, গড়াও, গড়াও। এই, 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 এই। ইয়া আল্লাহ, পাকিস্তান। আব্বা, আম্মা, কুন সময় আইছইন? ও আইছি। ও, ইয়া আল্লাহ, ইনো খাড়া কিতা লাগি? আমি তো কইলাম আব্বা আম্মার ঘরো যাইতা। আব্বা আম্মা ইনো খাড়া কিতা লাগি? ঘরো যাউক্কা। ঘরো যাউক্কা। আম্মা, আম্মা, দেখছেন, দেখছেন। ইয়া আল্লাহ, চাউল আনার দরকার কিতা আব্বা? আমরারে আল্লায় খাবাইরা না? বিরন চাউল চাইরটা, খেতর। হায় রে মায়া, দুনিয়ার মায়া খাইলো। যাউক্কা, ঘরো যাউক্কা। ওই, আব্বা। ঘরো যাউক্কা আপনারা। এটা আবার খুলে গেল। কি কইছে? কি কইছে? তুমি আমারে ইনো লইয়া আইলা কেনে? ইনো লইয়া কিতা লাগি আইছি? এই, তুই আচ্ছা, এখন আম্মা আব্বা আইলে যদি সমস্যা হয়, তুমি আমারে কও, আমি কইমু। তারা সমস্যা নাই রে, তারা সমস্যা না, সমস্যা অইলো কি তুই, তুই অইলো কি সমস্যা। আমি কিতা করছি? মাইলে নরি, কিতা বুলে করছে, কিতা করছত না অখান আগে ক। এই, বিয়ার আগে তোর সম্পর্ক কিগুর লগে আছিল? অখান তো একবার হাছা কথা কছাইন। এরে, তুমি কিতা পাগল অইছো নি? আস্তা ধরি ইতা কিতা মাত মাতো, হে? কিগে কিতা মনো মাথার মাঝে হারাইয়া দিছে ভূত, অগুন তুমি আমার লাগি চিল্লাইরায়, হে? তুমি জানো না, অতদিন ধরি তোমার লগে আমি ঘর সংসার করাম। তুমি জানো না আমারে? তুমি আমারে চিনার বাকি রইছে নি, কছাইন? ইতা কিতা মাত মাতরায় তুমি? ও তো ওই দিন ধরি সংসার করাম তো, আমি তো সিধা আড়ুয়া, বুঝছি না। একবার আল্লায় আমারে লাস্টে বুঝাইছইন, তওবা যার বেগ ফালাইয়া। দেখো রে গো, তুমি যেলা মনো করো, ইটা কুন্তাও না। আমার যদি কিচ্ছু অইতো, কুন্তা থাকতো, তে আমি তোমারে কইলাম অনে। জামাইরে কেউ কয় নি ইতা? তোর কুকীর্তির কথা জামাইরে কইবে? অত সম্ভব? আমার কোন কুকীর্তি তোরে কইলাম অনে? ও মা বাপ আইছইন, ও তোমার লাশ আইছইন ইতা, কলমা তৈবা ফাঁস নি? হ, কলমা তৈবা। তুমি ইতা কেনে আমারে পড়াইলা? হ, তোর জান আইজকু নিতাম গি, হ, কলমা তৈবা। কলমা তৈবা। লা ইলাহা লা ইলাহা ইল্লাল্লাহু ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। মুহাম্মাদ। শেষ। কি কি সম্পর্ক আছে? কইলা, কইলা। এরে, বিশ্বাস করো আমারে, আমার কেউর লগে সম্পর্ক আছলো না। দেখো, দেখো, আমারে মারিও না, আমারে মারিও না। শিকারাইবে না, শিকারাইবে। এই, শিকারা, শিকারা, শিকারা। কিগুর লগে সম্পর্ক আছিল তোর? দেখো, আমার কুনুগুর লগে সম্পর্ক আছলো না। তবে হে আমারে বিয়ার প্রস্তাব দিছলো। ইলা বিয়ার আগে তো একটু টুনুর টানুর থাকে। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। আমারে জিকা করা আছিল নি? জিকা করা আমার আছিল নি? তোমার আছিল নি? কিলা থাকবো? সিধা মানুষ, কুনুগে আমারে বালা পায় না। কত করে প্রস্তাব দিছি। হয় দূর আগুয়া আগুয়া, তুই আমারে খাবাইবে কিলা নিয়া? কিন্তু তুই করলে এটা কিতা? দেখো, বিশ্বাস করো, আমি কুন্তা করছি না। অনো শিকার আইলে, ঠিক না, তোমার শিকার আইলে। শিকার আইছি, কিন্তু ঘটনাটা হুনো। কিতা? ক। হে আমারে পছন্দ করতো, আমারে বিয়ার প্রস্তাব দিছে। কিন্তু বাদে আমরা গরিব দেখিয়া হে গেছে গি আমারে ফালাইয়া, এই লন্ডন আরো ফুরিরে বিয়া করিলিছে। তার লগে আমার কুনু কিচ্ছু অইছে না, প্রেম পর্যন্ত অইছে না। আমরা গরিব দেখিয়া, অসহায় দেখিয়া আর বিয়া করছে না। কিন্তু আমার দুষ নি কও চাইন? ইটা তো বিয়ার আগে মানষর কততা থাকে। গরিব দেখি, আমার নাই নু কইলাম, আমার নাই, আমার সিধা দেখিয়া কুনুগে আমারে বিয়া করে না, কুনুগে আমারে। আমি কিতা দেখিয়া বুঝতাছি নি, আছলো না, না আছলো না। এমনে তো দেখি কত মানষর লগে মাতো, কত বেটিন্তর লগে তোমার খাতির। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। বাকা ডাইয়া ফুরি, আমারে তুই চিনস নি, আমার উপরে গজব পড়ি যিবো, মিছা যদি মাতস, ডাইয়া ডাইয়া, ফিফড়া ফিফড়া, একাঙ্গি রে একাঙ্গি। আস্তে মাতো, আস্তে মাতো, আমার আম্মা আব্বায় হুনবা, এসে মনো করবা তারা আইছইন দেখিয়া তুমি আমার লগে বেজাল কররায়। আচ্ছা, তোরে গরিব দেখিয়া বিয়া করছে না, যে ওখানো আমার একটা কুলু পাইছি, মনে একটা যদি, কিন্তু তোর উচিত আছিল কিন্তু আমারে তুই কওয়া, বলে আমার লগে এখন সম্পর্ক আছে। দেখছো নি সম্পর্ক এন্ডার ভিতরে যদি থাকে, বার অই যায়, কিলা বার অই যায়। তুমি কইছো না নি আকরামরে, আকরামে আমারে সবতা কইছে, বুঝছো নি? ইগু আমার এলাকার, এ আমারে বালা পায় করি কইছে। তোমার লাখান, তোমার লাখান, কান্দিও না, মা বাপে কইবা আমি মারছি, আমি মাররাম, আমার জ্বালায় মাররাম, আমি তোমারে খাবাইমু, ফুরাইমু, আমার বউ তুমি, তুমি আর এগুলো হেলো লন্ডন, এগুলো হেলো, কথার গজব পড়ি যিবো, মিছা মাতিস না, কইলাম। বিশ্বাস করো, বিশ্বাস করো, ইটা কিচ্ছু নায়। আমার একটু আছলো। আমারে ছুইয়া ক, আমারে ছুইয়া ক। আমি তোমারে ছুইয়া কইরাম। তুই তোরে, আমি মরি যিতাম, ইতা না, তুই তোরে ছুইয়া ক তুই, বল, আমি মরি যিমু। আমি আমারে ছুইয়া কইরাম। মাথাত হাত দে। মাথাত হাত দিয়া কইরাম। তুমি ছাড়া আমার জীবনো আর কেউ নাই। ইয়া আল্লাহ, দুই দিন বাদে বাদে খালি অখান মনো অইবো। আকরামর কথা মনো অইবো, কিগুর লগে তোর সম্পর্ক আছিল। তুমি আকরামর কথা হুনাত যাও কেনে? হে জানো নি তুমি না তাইলে হে কিতা করে? তুমি হে আমার লগে মাততো চায়। মাই গো, ওলা নি, ওলা অ্যাডভান্স অইছো নি? আমি সুযোগ দেই না, আমি অ্যাডভান্স অইছি না। তুমি তো আজকে হাজুগুজু কইছো কেনে গো? ও কিতা কইলা? আমি তোমারে হাছা কথা কইলাম, অখন তুমি আমার সাথে অখন বদনাম তুলরায়। ও আচ্ছা, ঠিক আছে, হাছা কথা কইছো। ইয়াল্লা, মাথা উলা উলা অই যার। হিবায় লন্ডন, হিবায় আকরাম। কোন বায় যাইতাম বে? কুনু বায় যাওয়া লাগবো না, আও ঘরো আও। দেখিস, আমি তোরে বিশ্বাস করি কিন্তু। দেখো। কথা গজব পড়ি যিবো। তোর ইনসাফো টাটা পড়বো। জীবনে মরলে মাটি পাইতে না, তোরে ভাসাইয়া দিবো মানষে গাঙ্গে দি। না, না, আমার ইলা কুন্তা না। তুমি অভিশাপ দিও না। খামোখা আমারে ভুল বুঝিও না। আর ভুল বুঝিয়া আমার সংসারো অশান্তি আনিও না। তে যা। আব্বা, আব্বা, অনো, আমরা আছি, আব্বা। ওই যে, অনো, পুরি যাইতে পারা লাগি গেছিলাম, আব্বা, বুঝছেন নি? জি, আব্বা। দেখো, তুমার কথায় আমি আমার 2 বছরর সংসার বিসর্জন দিছি। কই, আমি তো ডুলছি না, আমি তো অটল আছি। কও, এখন আমারও করণীয় কিতা? তুমার কথা মতো আমি তানরে কইছি, সোনার চান এমনেউ বাগছইন। আচ্ছা, আচ্ছা। এখন আমি যে বাসা দেখি আইছি, অউ বাসা লইবায় নি অখান কও। ই বাসা লইবায় নি মানে? আমি তো চাইরাম এর চাইতে দামি বাসা লইতাম। এর চাইতে আর দামি বাসার দরকার নাই, অউ বাসাউ লও। টেকা পয়সার দরকার আছে না নি সামনে, কও। তুমি আসলে তুমার আমার টেকা পয়সা সম্বন্ধে তুমার কুনু ধারণাও নাই। ধারণা না থাকলেও দরকার কিতা অপচয় করার? বাসা ইগু সুন্দর আছে, আমরা দুইজন মানুষ, বাসা ওটা অইযিবো, ওটাউ রাখো। তুমার দরকার যদি, তুমার মনো যদি অয় আমারে টেস্ট করতা, টেস্ট করিয়া দেখো, 50,000 টেকা দামর বাসা লও একবার। না, দরকার নাই, ওটা ওকে করিলিও, বুঝছো নি? যেখান কইছি। ইখানর ভাড়া কত? ইখান মনে হয় 25,000 টেকা ভাড়া। 25,000 টেকা। তুমার চলবো তো ই বাসা? অয়, আমার চলবো, আমি ভালা করি দিয়াছি। দেখো, হামাইয়া কিন্তু আবার গেঞ্জাম করিও না। না, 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 তুমার লগে আমি গেঞ্জাম করমু, কও। তুমি কালকে আরেকবার যাইও, গিয়া বাসার টেপ পরিষ্কার করবায়, বাসার চতুর্দিকে জানালা ভাঙ্গা আছে নি, সব ধরনর সব কিছু টেস্ট করিয়া আইবায়। আচ্ছা, কালকে আমি গিয়া ইতা সবতা চেক করিয়া আইমু, তুমি ই ব্যাপারে আর টেনশন করিও না, তুমি খালি মালিকর লগে মাতিয়া ফাইনাল করিলিও। আচ্ছা, আমি ফাইনাল করমু, দেখিও হামানি বাদে কিন্তু আমারে আবার দুটানার মাঝে ফালাইও না। না, না, না। ও কাজলি, কিলা চলরে গো মাই, তুমার লাগি আমার বড় চিন্তা অয়। সব সময় গো মাই, তোর বাপে তোর কথাই খালি চিন্তা করইন। কও না, আল্লায় তো বালা চালাইরা, ইখান কইলে কিতা অয়? অয় আব্বা, আল্লার রহমতে আমরা বালাউ চলরাম। আগে একটু টানাটানি করিয়া দিন যাইতো, এখন আল্লার রহমতে তাইন বালাউ চালাইরা সংসার। আর এখন বাগিও দিছইন জাগা। কিছু কিছু জাগা বাগি তো দিছি, আর পয়েন্টর পয়েন্টর কিছু জাগা দেখিয়া বাগি আমিও আনছি আব্বা, বুঝছইন নি? কররাম, বাড়ির কান্দা যেটা ওই যে পিছে দিয়া আছে, আমি নিজে করি, মানুষ দি কররাম আম্মা, আল্লায় চালাইরা। ও আম্মা, আব্বারে এগু কইও, হুদা খামখা আমারে লইয়া চিন্তা করতা না। অত চিন্তা করো কেনে, কও চাইন, এখন তো তাইন আছইন, আমার অত চিন্তা কিতা, হে? আর আব্বা, আমার কিন্তু একটাউ দাবি, আপনারা কিন্তু অত সহজে যাইতা পারতা নায়, কয়েক মাস থাকিয়া যাইবা। হুনছো নি দামান্দে কিতা কইছইন? কয়েক মাস থাকতাম আমরা। ওই, থাকমুনে রে বাবা, তবে বেশি দিন থাকলে নু মানষে কিতা কইবো, বুঝো না নি? কইবো, ফুড়ির বাড়ি আইয়া মা বাপ পড়ি থাকছইন। বা, কে কিতা কইতো? তার গলার রগ বাছিলিমু, আমার হউর হুড়িরে আমি আজীবন রাখমু, কুনু সমস্যা আছে? কুনু মাইর ফুত আছে, কিতা কইতো? এরে, আরে, কিতা পারে না, পারে না, পারে না। তোমার ঘরে সমাজ লইয়া থাকা লাগে। বক্কর, তুই না কিতা রে? ও পুত, তোর মুখ অত ছোট, বিষয় কিতা? কিতা অইছে? আমারে একটু খুলিয়া ক, বাপ তো অখনো বাঁচিয়া আছি। আব্বা, কিতা খুলিয়া কইতাম আব্বা? আইজ আমি বড় অসহায়। অসহায়? এই বেটা, এই হেয়ালি করিস না রে পুত, ক, কিতার লাগি তুই অসহায়? ও পুত, কিতা অইছে রে পুত? তোর বাপরে খুলিয়া ক। তোর বাপ তো অখনো দুনিয়াত আছইন বেটা। আব্বা, আমি আমার নিজর পাও নিজে কুড়াল মারছি, তাই তো আমারে ঘর থাকি বার করিয়া দিলাইছে। বার করি দিলাইছে? জি আব্বা। কেনে? আর কিতা, চাকরি তো এখন তাইও করে, আর আমার চাকরির আর তাইর চাকরি মিলাইয়া যে টেকা অয়, ই টেকা দি সংসার চালানি বড় কষ্ট অইযায়। তাই চার ই বাসায় অইতো নায়, আরো বড় একটা বাসা লাগবো। কারণ আমি চিন্তা করি দেখলাম, বড় বাসাত যাইতাম পারমু, কিন্তু প্রেশারটা আমার উপরে পড়বো, এরলাগি আমি মানছিলাম না। আর না মানায়ও আমারে তাই বার করিয়া দিলাইছে। ওই রে বাবা, তারার ইগুয়া নয়া কিতা? ইতা বার করি দিয়া অভ্যাস আছে, খালি তুমার বেলা নায়। ইলা অহরহ ঘটনা ঘটের। আচ্ছা, তুমারে বার করি দিলাইলে আর কিতা অইছে? বাপ তো অখনো আছে। যেহেতু বাপর গেছে আইছো, বাপে তুমারে বিদায় করতাম না, বাপে তুমারে বার করিয়া দিতাম না, বুঝছো নি? যেতাউ, যেতাউ পারো করবায়, বাপরও তনাই যতদিন আছে, দরকার লাগে গিরস্তি করমু, গিরস্তি করিও বাপর কান্দাত থাকবায়, খাইবায়। বাপে যেতা খাইমু, তুমিও তা খাইবায়, বুঝছো নি? বেজার অইও না, হিনু আর মন খারাপ করিও না, মনোবল বাড়াও। আব্বা, কুন ভরসায় আমি আইতাম আছলাম আপনারার কান্দাত? কারণ আমি নিজেও তো একদিন আপনারারে আমার ইখান থাকি বিদায় করি দিছলাম। এরপরেও আমি একবার চিন্তা করছি, আমি বাড়িত যাইমুগি। বাদে চিন্তা করলাম, আপনারা তো বাড়িত গেছইন না, আমার বইনর অনো আইছইন। অউ আমি শেষমেশ আমার বইনর অনো আইছি। আব্বা, মনো কুন্তা নিবা না, হিদিনকুর ই ঘটনার লাগি। কারণ ইনো আমিও অসহায় আছলাম, আমার ইনো কথা বিকে না, তাই যেখান চায় অখানউ অয়। এরলাগি আমি আর আপনারারে রাখতাম পারছি না, আমিও বিদায় করিয়া দিছি। হেই বেটা, ইতা মাত বাদ দে, ইতা পরে পাইমুনে। অখন তো আইছস বাপর গেছে, আল্লায় এক কিনারা লাগাইবা। জি না ভাইসাব, ইলা নায় তে, মাস 15 দিন আমরার অনো থাকতে অইবো, ইলা যাইবাগি কিলা, কউক্কা চাইন? হ্যাঁ? অয় ভাইসাব, আমার বাড়িত আইছইন যখন, যাওয়ার নাম লইবা না। যতদিন পর্যন্ত সমাধান অইছে না, অতদিন পর্যন্ত আপনে অনো থাকবা। আমরা অনো থাকবো। আর তাইন তো খুশি অইন, তাইন তো চাইনও সব সময় আমরা সব একলগে থাকতাম, আপনারা না আইন না। ও ফুত, ফুড়িয়ে আর ফুড়ির দামান্দে মানতা নায় রে। ওই, ওই। কয়েকটা দিন অনো থাকিয়া যাওয়া লাগবো। কুন মুখে থাকতাম আব্বা? আর আম্মা, আপনারা যে কইরা, আমি তো একদিনও আমার বইনরে দেখাত আইছি না। এই বেটা, কইলাম নু ইতা মাত বাদ দিতে, ইতা পরে পাইমুনে। ওই ভাইসাব, আপনে যখন আইছইন, আর যাওয়ার নাম লইবা না, যতদিন পর্যন্ত শেষ অইছে না। ও, আপনে চাকরিজীবী মানুষ, আপনে সব সময় আইবা, কিলা আইবা, কউক্কা চাইন? অউ তো আমরার মনটা ভরি গেছে যে অউ তো কয়েকটা দিন থাকবা। আর কিতা দরকার, কাজলি? তাইন তো অতা তো খুশি, তাইন তো সব সময় চাইন আপনারা সব, আমরা সব একলগে থাকি।